จำไปนาเด้อบ่อบ่ไล่ก็ดาวปากกาสปะก็ดาวบ่จ้องบ้านกระดามาชุบเตะตองเกให้ยบ่ให้รุดสรัดให้ยก็บ้านแห่ไอ้นั้นខ្ញុំកណាอปกุลนะព្រះសោតមានឫសដែរអត់ដើមឈើឈរនៅនឹងបានដោយសាររឹសគេធ្វើពហិឈរនឹងបានដោយសាររឹសលបងដោយសាររឹសដែរបានវាឈរនឹងបានបសោតនឹងក៏មានឫសដែររឹសរបស់បសោតនឹងឫសគល់របស់បសោតនឹងគឺគេហៅថាកុសលសោបសម្បទាធ្វើកុសលឲ្យដល់ព្រមតែមួយម៉ាត់នឹងឯក្តោប3ដកមតូនឹងកំពីបសោតនឹងឯងនឹងឫសគឺនៅតែនឹងសុំនិមន្តជ្រាបអាធុជ្រាបហើយអេអានន្តសួរមកសំណួរហ្នឹងស្ពឹកមុខក៏ដែរយល់ណាហ្នឹងឲ្យឆ្លើយត្រូវចំមកកន្លែងខុសមិនដឹងថាអានន្តសួរក្នុងបសនាធរស្មានធរសួរធរចំធំចំអឺមិនអីទេអានន្តខ្ញុំបករណារីករាយនឹងសំណួររបស់អនុថាអើនឹងអានន្តឥឡូវខ្ញុំបករណាចង់សួរមកសំណួរទៀតតាក់តងនឹងឫសរបស់បសោតហើយហើយឥឡូវចង់ដឹងរឿងបត់នេះទៀតដោយជាក្នុងឱកាសពេលនេះលោកអ្នកម្ចាស់ផ្ដើមទានសម័យផ្ដើមបន់ដែលគាត់ធ្វើបន់កើតអាស្រ័យដោយសារហេតុអីដែរទៅអនន្តសូមវិសាជនីដោយសារគាត់មានលុយសូមជ្រាបសាធុម៉ាច់ចំកលែងត្រូវដែរប៉ុន្តែត្រូវមិនទាន់ខ្លាំងណាលោកត្រូវហើយបើសិនជាអត់លុយធ្វើបន់មិនកើតនៅត្រូវដែរប៉ុន្តែត្រូវតែខាងឯងខ្ញុំបករណាចង់ដឹងក្រៅពីមានលុយតើមានអ្វីទៀតសូមវិសាជនីក្រៅពីមានលុយមានកាបូបសម្រាប់ដាក់ទៀតសូមជ្រាបក្រៅពីមានកាបូបមានអីទៀតអណន់ចង់ណាទៅដើរឆែកគេសួរអញ្ចឹងសួរឲ្យគ្នាតល់ហ្មងណាទៅហ៊ានឆែកចបាយគេវាយបាក់ដៃលើហើយហើយចាបើយើងថាតលុយមួយមុខវាមិនសមពីព្រោះអ្នកខ្លះនឹងនៅក្នុងស្រុកភូមិជាមួយយើងយើងឃើញហើយបាត់មិនក្រប្រមាណទេដូរម៉ូតឡានដូរម៉ូតផ្ទះអីមានដីច្រើនកន្លែងដែរតែមកចូលមកវត្តមិនដែលឃើញមានឈ្មោះគេសោះទៅពហិអត់មកលើកត់អត់ឃើញទៅសាលាក៏អត់ខ្លងធឿក៏អត់លបងរឹតតែអត់ទៅទៀតអ្នកខ្លះនឹងគាត់អត់ទៅមានលុយទេតែឈ្មោះគាត់នៅពហិមាននៅខ្លងធឿមាននៅលបងមានណែវាខុសគ្នាដែរហើយអ្នកខ្លះអត់ទៅមានលុយទេតែឃើញធ្វើបន់រាល់ឆ្នាំធ្វើបន់ឲ្យម៉ែគេគេដឹកម៉ែគេទៅវត្តគេធ្វើកតញ្ញូជូនម៉ែគេតែអ្នកខ្លះហ្នឹងមានលុយច្រើនមែនតែមិនដែលឃើញធ្វើបន់ឲ្យផងហ្នឹងហើយតែមិនស្រួលលោកមុនបានបាត់ក្បែរហ្នឹងឆ្កែដេញខំទៀតព្រោះអាសត្វឆ្កែវាដឹងណាស់បើម្ចាស់វាដាក់ចង្ហាន់លោកវាឃើញលោកវាបោកកន្ទុយតាមដែរតែបើម្ចាស់មិនដែលធ្វើបន់នេះលោកក៏ទៅក្បែរខំលហើយជាពោអញ្ចឹងថាតលុយមួយមុខមិនសមទេគេហៅថាមានសទ្ធានឹងមានសេចក្តីមិនប្រមាថផងដែរសេចក្តីមិនប្រមាថនឹកឃើញថាអញនឹងស្លាប់ថ្ងៃណាទេលុយកាក់ហ្នឹងគេឲ្យចាយតែមករយៈប៉ុណ្ណឹងឯងតែបន្តិចទៀតតែស្លាប់ទៅគេអត់ដាក់ឲ្យទៅទេបើដាក់ឲ្យទៅភ្លើងលែងខ្ទេចហើយបើអញ្ចឹងចាយបានតែប្រមាណថ្ងៃមួយរយៈហ្នឹងខ្ញុំមិនដឹងប្រមាណឆ្នាំទៀតទេបើអាត្មាប៉ាន់ឲ្យអស់ទៅថា80ឆ្នាំទៀតចុះមកប៉ុណ្ណឹង80ឆ្នាំតទៅមុខទៀតមនុស្សមួយរោងហ្នឹងអស់ហើយបើមានលោកទេក្រែ3ទៀតលោកកាសសពលោកអណន្តហ្នឹងក៏មិនមែនលោកមុខអញ្ចឹងដែរហើយយាយតាអ្នកស្ដាប់ក៏មិនមែនមុខអញ្ចឹងដែរមុខតែអ្នកផ្សេងទាំងអស់អាហ្នឹង80ឆ្នាំទៅមុខទៀតណាមនុស្សមួយរោងហ្នឹងដូចមានសិតតែមនុស្សថ្មីទាំងអស់ហើយចុះយើងទៅឯណាឆ្លោដីនឹងមានអីមានតែឆ្លោដីមិនអញ្ចឹងខ្ញុំណាបើអញ្ចឹងទេយើងរាល់ថ្ងៃហ្នឹងគិតសពសពទៅបានតែមួយថ្ងៃមួយកាផ្ទះសម្រាប់មនុស្សតែមកឆ្អែតសម្រាប់មនុស្សមកឆ្អែតសម្រាប់មនុស្សអ្នកមានក៏ប៉ុណ្ណឹងអ្នកក្រក៏ប៉ុណ្ណឹងអ្នកមានរាប់លានតែនកត់ក៏ចេះដេកយំអ្នកក្រមានតែសក្លោមួយជិះជ្រៀងខ្វល់ខ្វល់ក៏មានដែរបើអញ្ចឹងរឿងសេចក្តីសោកវាពាក់ព័ន្ធទៅនឹងផ្លូវចិត្តអញ្ចឹងហើយញោមមានការណាសេចក្តីមិនប្រមាថកើតឡើងពិចារណាមើលរីឯងអាយុបែបចាស់គេតំណាងអញដែរកាលស្រុកសង្គ្រាមគេរត់ចុះរត់ឡើងគេស្លាប់អស់អាលីងអញនៅរស់ទៅថ្ងៃហ្នឹងប្រកបជាអញមានបំពីមុនមកហើយបើអញ្ចឹងទេខំធ្វើបំនឹងទុកទៀតសម្រាប់ពូតទៅមុខណែគឺមានសេចក្តីមិនប្រមាថអញ្ចឹងព្រមទាំងមានសទ្ធាជឿជាក់ក្នុងគុណពុទ្ធសាសនាផងបានជាគេធ្វើបំកើតនឹងឡសូមនិមន្តជ្រាបសាធុជ្រាបហើយអីអនន្តតកែម៉ែទៀតប្រហែលជាជាប់ខ្សែចិនណាញោមតែចេះម៉ែថាមករោងនឹងយ៉ាងយូរ80ឆ្នាំទៀតទៅអស់ហើយបាទវាអាចបើសិនជាញាតិញោមណាមានកំប៉ុងជើងធូបអាចនាំអនន្តនឹងទៅព្រះអង្គដងកែមុខបរមរាជវាំងឯងអាចរស់ស៊ីបានណាអនន្តអឺឥឡូវខ្ញុំបករណាចង់សួរអនន្តតទៀតសួរថាដូចជាសមិទ្ធផលផ្សេងផ្សេងនៅក្នុងវត្តនីមួយនីមួយមានអារាមមានវិហារក្តីកត់ក្តីរបងក្តី
อะไรจังสัวทาตาสมัติพอลไปเฮียกะได้หรือกับกัดสลานังระบองออกแต่ออกต่างนังกะได้ตาเนี่ยนาทฟือมุนเกย์คลองตะปุตศาสนาน้ำสมวิสัจเนียเมียนตะบาไอ้งตะชอกสนัวแรกกำแพลเรื่องกบเรื่องสลาเรื่องตะเฮียนาหน้าทฟือมุนเกย์เมียนแต่เชียงเต้สมนิมนชีบตาทูไตรไตรโยมนะเนี่ยคือมนต์คือจริงปณะខ្ញុំបកករណាមិនចង់សួរអញ្ចឹងទេសំណួរស្រួលពិតមែនប៉ុន្តែឆ្លើយខុសតែទេញោមខ្ញុំបកករណាចង់សួរអនុចេះថាអ្នកដែលកសាងតាហៀឬរបងឬក៏កប់នៅក្នុងពុទ្ធសាសនាមុនគេណាចំនួនពពុទ្ធនោះតើអ្នកណាដែលជាអ្នកធ្វើមុនគេនោះអនុសូមវិសាជនីម្ដងទៀតខ្ញុំកណាកើតអត់តាន់ទេខ្ញុំកណាកើតតាន់មកដឹងត្រឹមតែកន្លែងតិចតួចហ្នឹងឯងដឹងតែតកមដឹងតែឯកភ្នំវត្តឯកតោមនុស្សវត្តកៅដូនជាកំពង់សបួរសាលាតាអនប្រែកប្រឆាយអីប៉ុណ្ណឹងឯងហើយដល់ទៅសួរតាំងតែពីសម័យពុទ្ធកាលមកធ្វើមិនកើតតាន់បើកើតមកឃើញតែវត្តតោមនុស្សមានស្នាមប្របាទហ្នឹងដឹងថាជាងណាធ្វើផងតែគាត់ណាស់ដឹងខ្លះដោយពហិវត្តកៅដឹងតែមានជាងខ្លះជាងមុនជាងអីគេធ្វើអញ្ចឹងណាហើយជាងកំនូរមកពីព្រែកក្រូចអីខ្លះដឹងបាត់ដបងដឹងជាងវឿតជាងវងជាងអីចឹងខ្លះចឹងដែរហើយដល់លមុននឹងទៀតមិនដឹងប៉ុន្តែអញ្ចេះរឿងរ៉ាវនឹងវាមានអញ្ចេះកាលពីព្រះអង្គត្រាស់ដឹងឡើងដបងព្រះអង្គដាក់ច្បាប់ថារុក្ខមូលទៅណាទៅណាលិសាយបពជាបដ្ឋតេយវៈជីវៈឧស្សាហោករណយោអ្នកបួសហើយត្រូវអាស្រ័យដើមឈើមកលុបឈើគល់ឈើជាទីសនាសនៈនៅដរាបដរស់ជីវិតគេឲ្យនៅអញ្ចឹងនៅតែគល់ឈើតាលោកបួសហើយនៅតែក្នុងដើមឈើនៅតែក្នុងព្រៃចូលតែក្នុងព្រៃដល់ម៉ោងបិណ្ឌចេញមកបិណ្ឌបិណ្ឌហើយចូលព្រៃវិញទៅដូចកដោដែរនៅក្នុងព្រៃដល់តែពេលថ្ងៃមួយរាជកហសេដ្ឋីគាត់ធ្វើដំណើរដើមមកឃើញលោកចេញពីកតូតមួយចូលកតូតមួយចេញពីកតូតនឹងអានោះទៅទុក IVP របស់លោក VIP ជំនាន់នោះចូលតែក្នុងព្រៃអញ្ចឹងហើយប្រាប់តែគាត់ឆ្ងល់គាត់សួរអីលោកម្ចាស់ហើយកន្លែងគង់កន្លែងនៅនេះណាអ្នកថ្មនៅព្រៃហ្នឹងដល់ឃើញអញ្ចឹងព្រោះនោះលោកអូចុះបើមិនភ្លៀងមិនខ្យល់ល្ងាយធ្វើមកទៅព្រោះអាណិតដល់អញ្ចឹងក៏សំកសាងសំកសាងសំអនុញ្ញាតពីព្រះអង្គដើម្បីកសាងពីខោសង់ហ្នឹងមិនមានទទួលទេតើព្រះអង្គអនុញ្ញាតសិនបានគឺវាមានពុទ្ធបញ្ញត្តិនិងពុទ្ធានុញ្ញាតពុទ្ធបញ្ញត្តិឲ្យនៅអញ្ចឹងតែអនុញ្ញាតថាអតរេកលៀបបើមិនគេកសាងផ្ទះមានតបោតបោតងល់ប្រាសាទថៅរោងកុដវត្តបារាមអីនាំគ្នានៅទទួលនៅចុះអញ្ចឹងក៏បានគេធ្វើទៅបាន60ខ្នងធ្វើបាន60ខ្នងដល់អញ្ចឹងមិនលោកឲ្យគង់លោកអត់ហ៊ានគង់ប្រពន្ធគាត់អនុញ្ញាតបានដឹងថាប្រពន្ធអនុញ្ញាតឲ្យក៏ទទួលគង់រាជកហសិទ្ធិជ្រះថ្លាណាឥឡូវចាប់ផ្ដើមមានកូនកប់នៅឯអានោះមុនគេរាជកសិទ្ធិធ្វើមុនគេប្រាប់តែអាណាថាបណ្ឌកសិទ្ធិនឹងជាបងប្អូនថ្លៃគ្នាក៏មករកស៊ីចំនួនអីក៏មកដេកនៅផ្ទះហ្នឹងតែនឹងនិយាយថាប្រពុតប្រធមប្រសំកើតឡើងក្នុងលោកហ่ะភាសាប្រគុណម្ចាស់ខាងកើតនោះគេថាធម្មាំងពុទ្ធខាងឧបណ្ណលោកេប្រពុតកើតក្នុងលោកហ่ะអានោះភាសាខាងឥណ្ឌាខាងមគ្គធៈខាងបាលីណាតែព្រះអង្គនៅឥណ្ឌាហ្នឹងដឹងគេថាប្រពុតកើតឡើងក្នុងលោកហ่ะអាណាថាបណ្ឌកសិទ្ធិគេដឹងថាណែឯងថាម៉េចថាប្រពុតកើតឡើងក្នុងលោកហើយសន្លប់បាត់ព្រោះវាមានតៃតៃខ្លាំងពាក្យនឹងមិនដែលឮព្រះដឹងខ្លួនឡើងសួរទៅចិត្តឯងថាម៉េចថាប្រពុតកើតឡើងក្នុងលោកហើយសន្លប់មកថាទៀតទៅខ្លាំងនឹងទៅសួរថាម៉េចថាប្រពុតប្រធមប្រសងកើតមានក្នុងលោកហើយហើយចុះលោកនៅឯណានោះនៅវត្តនឹងធ្វើហ្នឹងគេអង្គុយមើលចង់ដឹងកន្លែងវត្តគេនឹងចង់ឃើញប្រពុតប្រធមប្រសងយប់ហ្នឹងដូចអត់លក់ទៅទេមកប្រថុយទៅស្មានណាជាតែពីដើរទៅឆ្ងាយទៅឆ្ងាយទៅកាន់កាត់ព្រៃកាន់តែជ្រៅវាទៅដល់អាកន្លែងខ្មោចគេចោលខ្មោចអានឹងបើកដងកញ្ចក់បន្តិចអាត្មានឹកឃើញពីរឿងប្រគំម្ចាស់ការសពនឹងអបល័យសួរគ្នាពីរឿងមុខសាវៀតអាត្មាប្រទេសមួយរឿងមុខសាវៀតអញ្ចឹងនិយាយគាត់ធ្វើដំណើរដើរកាត់ព្រៃស្ងាត់ទៅមានអីកដោបលប្រាប់សក់បាញ់ត្រង់ទៅលើអស់ខ្លាចបាក់រោមយ៉ាងងាងអស់ជាទ្រាំតស៊ូដែលចេញផុតទៅជួបចៅសួរមកវិញដើរហ៊ានដើរកាត់ព្រៃទៅវាអត់ខ្លាចទេយើងនឹកឃើញតែអញមានតលដែរដូចឆ្លោយថាខ្លាចនេះអន់ពេកតែមិនខ្លាចដល់ញ័រខ្លួនហ្នឹងតែដល់អញ្ចឹងហ្នឹងថាវាតែខ្លាចអីចៃសល់តែខ្លួន
บันตามตะมอมตะพอดมันเลยบันเปรอะบันตรงไม่กระดาวเบาตรงนั้นนะกระดาวก้อนนั้นเตยเตยต้องเสียกระดาวละขมาจีนอนนั้นคือมันบดตัวมันโบชี้ไอ้ยี่จะด่าเจ้าตะเพียงตะเพียงอยู่มาคลาคามจึงเงยงังแต่ประกอบคลาจมองประกอบคลาจมองโบคลาอย่างนี้มันจะเตยมือจีสาประตีกระดาษใส่มาพี่เอท่านเนี่ยนะได้เทวดาหน้าดาวมารอประกบประทอประซองนั้นก็เพย์เมียนเทวดาช่วยนอนพลายไอ้เดี๋ยวนะเมียนเทวดาช่วยหน้าเทวดาบ้องโยมจะนำตุ๊กรถตะเบาประตีตีเมย์ตีปีตีใบยังไม่ได้เหมือนงี้สลับเต้โปเทวดาในไทยละฮอดเรือสลับแต่เนี่ยอัดเทวดาบ้องยังไงรถไปนำหมูที่ซื้อเรือต้องสลับจึงก็อาคเมนสังเกตในต้องสลับไปสู้ในเลือดเตียงจ่อโกสลับจ่อจับสลับแกงแบกโดมก็สลับแม่คล้ำดังใจต้องจองกอสำรับลวนไอเดียดีนะมีจังเดี๋ยวนี้มีบ้องเตยนอนนะเตยดาตามถ่ายจะไปเตยดาใส่ท่านแน่เนี่ยกลมบอกเราอยู่ซะนายเตยมกเตยกลมเพย์เพียมในกาเปียก่อนแล้วตอนนั้นพลีเตนมองเงินอารมณ์ในวิชาคลาพลีเตนคือตำนาดาวเตยต่อตะบอกลายตองกุ้งตองเจนมาประมาณเดือนสายดังภาษาไทยนั่งกระตรงดำมาหายตองเจนมาคางกลายวอดกงจำของดานเชิงพลีรางรางละมอมมาได้หายเนี่ยสุดตัวตะเนี่ยโจมาภาษาไทยเนี่ยปลื้มก็ที่หายทานนาตะบรรณกะเศรษฐีนั่งเมาปีกอดทลอบเอาใบเอาตีนดอกชุนนาธาบ้านที่หายทานนาธาบรรณกะเศรษฐีปีดามชิมัวก็สะกดตาเต้ดาวตะลือท่าโอ้สามนาองนิสกอชิมัวดามระบาอันจังเลยนั่งประกอบจิตเปรียแม่น้อยก่อนนับปันนั่งเชียร์ทลาโจตั้งสะดับทอปองทวายคลื่นเชียวบาซอสะดับทอรูดสระเจนตลอบเมาเว้นเชียร์ทลานะไปเป็นได้ก่อสร้างวัดปีชิมัวจีตะจีดนอลวดใดเอาท่านายยินมีเยอะมากราและกราดอกตะมาเยอะตะน้องหายแต่จองบานใดก่อสร้างวัดกกรามีนังกรากราละหุ่นมาจ่าใดมาคลอดบานในตะนังบานในมาสารคลาสตุกเอขยมโจรวมพองบานก่อสร้างวัดนังบานกดทมทมนังบุญบ่าชิมัวหายถวัดจีดตะต้นจีดตะวนารามจีดนังมาจ่าใดชิมัวจีดต้นนังวันเนี้ยไปถัดไรไอ้เจ้าก่อบานอาณาธบรรณกะก่อสร้างในมวยเต้นในไอสาวไทยให้มันเนาะเรียนการไทยในริจิตรึยูตะตอมาตีดเมืองวิสาขากับบ้านเทววัดปปีริมยึดและบ่อปองติดกับบ้านเทววัดในโครทีริมไอ้ตะตอมอกเจ๊แต่เมียนไปก่อสร้างมอลโฮดเยตานั่งเชียร์คลาก่อสร้างวัดไอพนมก่อสร้างวัดไตรเกลวัดสวายชุ่มก่อสร้างวัดกระดังนี้ละโฮดวัดเสามันนอหนึ่งอัดตัวมันนอแร่ยังตะวัดกาก่อสร้างวัดติดดาวเมียนเรียนการไทยอาณาธบรรณกาไทยวิสาขาโดยปัจจัยเป็นปกติจังดังไอ้ชะบ้าเติร์สูปิโคจะนอนเตรียดังไฮทูสาธุสาธุเชกาวกะเลาเซอีอันนันฉลาดนะโยมนะดังจะอันนันชันไอ้ที่รอไงเนี่ยฉลาดนี่ฉลาดนะดอกสายทอยเราดูพักคลังยังเดี๋ยวอับเลียนเตะไอ้ซะไอ้ละเตะละมองอะไรพิมพ์ประกาศนาเงี้ยแต่อันนันนั่งโดยเจริญฮอตอะปันตัวได้จะฮอตก็ได้อันนันซัวกระไทยเตี้ยได้เพียงได้ฉลาดละมองได้ได้ฉลาดละอย่างนั้นอะอะไรขยมประกาศนะดังให้ประวัติเนี่ยก่อสร้างวัดมณฑีอะไรขยมประกาศนะจองซัวมาสำนัวเตี้ยท่าโดยจีเนี่ยมาจักรดาวตีนกวาดเพลบองขนองเตลี่เดี๋ยวตามจักรกิ่งใหญ่หรือก่อกิ่งใหญ่ต่อเคลียนะโยมเกิดท่าเพลระบองนั้นมาตะเตลานาตัวเต็มเมียนระบองระเมกบานในระบองวิ่งมาสั่นจีเอาเตียนบายไปบานบายเอาเตียนตัดบานตัดเอาเตียนเสนาสนะไปสมบูรณ์ในเสนาสนะอะไรนี่ลูกเนี่ยมาจับดาวบ้นกวาดบ้านก่อสร้างเพื่อเตียนเจริญบองจังตาให้เจียนากดไปกวาดนั้นมีนระบองกวาดจุ่มวิ่งดาวแต่หน้ามันรู้ใจก็ยังไม่ได้อันนั้นสมวิสัจเนียหมกเนื้อสมวิสัจเนียสาเท่าสาเท่าเจตมีนกันนัวยำกันนะชันไอ้รอไงใส่ไปเสียงตะกูลบังตึมตึมที่จำในสัตว์มาพนมตึมตอนใต้เมียนสำลอมาฮบเยตาได้ชันได้ตะเกียบได้ไอ้นั่งเมียนไปชันกับตัวเองดำเจ๊ไอ้นะไอ้เจ๊ตะกูลมาจ้าแต่เรื่องเนี่ยเอาบ่ายการล้างสบู่บ่ายเอาเลยใจการล้างสบู่พระเอาเกเรียนโซนเอาสะเพยเอาบิดการล้างฉลาดเมียนตะญ่าเมียนจำแนกรวมต่างกาสนับเอาสะตุดขออาบานรูปล้อสะโบขออาโอ้ยชอบเบอร์ทูระบองกาจิตขอเมียนสัตว์ตะระบองนะมองก่อนไหมการมาเยอะระบองมามองดาวเตยน่าระบองควัดจุ่มบึ้งจังไงเย็นแน่นจังไงนะเบอร์จังเบอร์เบอร์เยตานั่งกอดใส่มองก่อสร้างตะกุนตะเป็นลูกไรกาจิตขอสะโบตะตะกุนตะเป็นนะก่อสร้างต
พลอตะกินลูกตะตะพลอหลอกไลน์เบ่งบานแม่นจังเด้ที่ก่อสร้างนี้วิจิบ่นวิจิกุศลรอบโจ๊กขนองเสนาเสนาตีนบานบ่นนั่งตังยุบบานบ่นนั่งตังไทยบานบ่นนั่งยูเชียงเกบานบ่นนั่งแว้งเชียงเกเทวดามวยโจตูสัวป้องขนมสัตว์แต่แม่โซตีผมเตเทวดาสังยุทธกันตีสังยุทธทันในกายสกีถวะถ้าบอกตะป้องได้จำร้านเอาอย่าไว้ชั่วโมงถ้าเอาครบมกป้องถ้านานาเอาตีโอปะไซชั่วโมงถ้าเอาครบมกจะเอาอย่าไว้บานบนจำร้านตั้งยุทธง่ายเกสังตีเวจรัตตาจะสตีปองยังบวชตะเต้ถ้าเบนกับแมงจำร้านตั้งยุทธตั้งง่ายโดนบกโกลปัวหน้าหายจบบกโกลปัวหน้าประกอบดาวท้อบริโบดาวซาลแมงจะการทานซูนุประพุทธตรงสำแดงธารามรูปาวนารูปาเยจเนียเซโตการกาปะปัญจะอุตปานันจะเยตตันเตอุปาสยังเตสังติเวจรัตตาจะสติปัญญ์ตวัตเตธรรมธาเตระตามปานาวเตเจเนียสักกิมิโนธาบุญระแมงจำรานตึงยุบตึงท้ายได้ระบกโกลปูเนี่ยตมใบสิกระไดโดยธาตีมวยอารามรูปานั่นคือเนี่ยดำดำปาตั้งปีปกาเจปาปกาเจไปเมลไตมาห้องรมจองสบองกายกลาบรมดูนั่งได้ลมออกน้องวัดน้องเมนตังตีดึงเยอเมนตังตีไอนั่งอันนั่งหายคือบานบนตึงยุบพ้องตั้งไทยพ้องนั่งยมนะตะเกียงจึงหันบานบนตะลูกชันนั่งบานบนตะมาดองนั่งไอบาลดำปกาไงนะก็บานบนได้ต่อหลักการนั่งงอปะดาวตะมือเทียบเนี่ยดำดำเชยทุ่มหายภาพเนี่ยรูปาตั้งปีกะปีปีกะกอปีเบงปีเนียงเนินปีจันปีมะแปนปีกุลินปีเลียงตาปีขนาวปีละห้องปีไอจังก็เอาแต่ดามเชินาชิมลบอ่านังเกจิโรกาวในขนมวัดอารามตามปีซาธิรณะสมัยตมไทยตอมแต่ละบอกเกสรับนั่งกอบานบ้านกันทางไหนถึงยกได้ไอมันแบบนอติดซอดเนี่ยก่อสร้างเนี่ยก่อสร้างสระก่อสร้างดงอ่างตักเตียงตักเต้าแตงตันก้อมบักสร้างอ่านังบานบ้านถึงยกถึงไงได้เนี่ยเพิ่มดงถวยนั่งบานบ้านนั่งยมนะให้เนี่ยก่อสร้างพลอยก่อสร้างสเปียนสลาเรียนมันตีแป๊ดบานบ้นตังยุบตังไทยเนี่ยก่อสร้างตีโอปะไซตีสนะผาไซเมียนกดเมียนสลาเมียนตะเฮียตะเท่าตะแจดได้ตะไซมหาโพธิปรักเมียนปรางเมียนแจดได้ในกลายนั่งอ่ะก็โดยโยมมาจ้าบ้นกอดบ้านก่อสร้างปรางในตะนังได้แต่มันก็ตอบกับใบดากอดท้องนั่งสำรับแต่ยาวชิดที่เขาสองกงในพองอัตมาเมียนกาจับอารมณ์มือไปนะแคดบัตตะบองนั่นคือละอเชียงกลายในเตยจราบทองตะนังกลายดตีกิสมใดวัดก่อสร้างแจดใดทุ่มทุ่มดะสอบอปกสอบมาได้ที่ครั้งนั้นเขาจะจะสาวครับมาชนะมันที่มาบางมาดองสิงคุณเลือดอันระเบียมให้เมียนตังที่ไปเชียงโจได้โจได้สอบแบบอย่างให้อาตมาเชียร์ชงอะไรบดดะขมาใหม่ครั้งนั้นกัดสาวยังไงกัดจังจนจังยันน่ะเป็นนักเรียนเห็นตัวคือดาวหลักล้ำเห็นกัดสาวก็ได้จะหอเทียร์ได้กับโลกกัดจังจนโจยกตะลุกเมื่อไหร่นะบาร์เราไปบางสกอลมนาธมาไปบางสกอลเคยแต่ใดเราเป็นลูกเป็นลูกบักเกาอ่อลิงเป็นแดงจิตใจปันเอจายอ๋อเกาตอนหนึ่งตกแต่ช่างก็ติดใจนั่งใดไอ้ได้ช่างปะบ่าไปคลายยมพยางโลกตกใจยบล้างกัดเดาดึงเนี่ยตะกิดเนี่ยคนใส่ลูกเวคลาจากขมายงเดี๋ยวตะกุกจ่อออกติดแต่บ่าได้ไอ้บาร์เราเงียบงมกัดเคยแจ๊ะแจ๊ดใดนั่งเทือออกชราแม่นตันไตมันบังทาปกมาได้ได้กอดติดกาวเตยนั่งกาดกลายนาเร่เชียงกาลาช่างนี่ช่างจ้านั่งบานในกลายล้อนะจะได้รอบเลี้ยนตอนนั้นกำนัดกอดกาวทำไมจะเลยกลายเนี่ยครับช่างบานเงียบเงียบนี่ย้มเทวดาจิตปรางนั่งบานไปเอาแต่ซ่องกงเลยโอ้แต่แต่ซ่องกงเลยบานพอลบ้องสนาสนะเตียนนั่งเวียดกาจีสนาสนะตึ๊ดดอลมาตาอย่างนอกบานช่างนั่งกันเลยกลายล้อกำนัดได้กอดกาวนั่งกอดบานกลายล้อได้นั่งอ่ะเมียนแต่ยาวนี่เงี้ยนะบะปรางให้เอาโลกกงเลยนั่งบานอานในซ่องสนาสนะนั่งชูนแต่ดอนมาได้มาได้จะปลุกเยื่อกอดบานสนาสนะตึ๊ดเลยได้จังบานเงียบเงียบเทือปรางนั่งบะเทิดท้องเอาแต่ซ่องกงเลยท้องบานบนให้ไปยื่นมันบานเอาแต่ซ่องกงเลยเต้มันไอ้ที่บานบนได้แต่ในชูนก้าช่างในกลายละอ้อแต่ในกำนัดกอดกัดในกลายมันซ่อมรุมผมแม่นช่างนั่งติดอันนั้นกอดกัดโดยช่างทำไมบาร์นั่งช่างยื่นก่อนนาจิกากรุบยื่นช่างระบอกตังอ้อโดยจิตเก่ามันนั่งโดยจิตวัดโดยอารามแต่เฮียนั่งโดยขมิ้นระบองเต้ระบองนั่งแมนบานตั้งยุคตั้งไงต่อเต้ได้อ๋อให้แต่บาดใบอ๋อให้ลงบานนะโอกรมาได้ก่อสร้างแต่เฮียถ้าบานบนตั้งยุคตั้งไงดำดำเชื้อบานบนตั้งยุคตั้งไงตอนระบองระบองโกกับใบชูกับสีติดไม่เลยบานบนเด็ดอ๋อบานตั้งยุคตั้งไงได้ยิ่งจังตั้งอ๋อนั่งวิอาใครนั่งระบองวัดนาได้บานเทือระบองตั้งปีมลมาอ่านนั่งสู้หลับไปนิ่งแต่นอนเลยวัดนำบานเทือระบองตั้งปีดำมาอ่านนั่งแต่นอนมันคว้าเลยตีเรียงตรมใดเพ่แต่เราไปทาใดเก้แน่ไปทาใดเก้สำคัญสำคัญแต่บ้องเอากินได้ได้อ่านครัวจะได้เอากิจโจในยืดดึงกิจเจงกิจอัดจังอาจจะเทมัดยิงโลกยิงศาสนา
ดังเกดังเตหังตาอับบานมาลอยเวียดตะบัดเทวระบ้องติดคอยเจ้าเพียงนั้นតែដល់គេមកចូលនៅក្នុងវត្តហើយមិនមានដឹងទេមកបៀតរបងនៅពីក្រោយផ្ទះទេមែនទេណារឿងហ្នឹងរបងសំខាន់ណាស់អាចការពារគ្រប់ភ័ណ្ឌនោះឲ្យនៅបាន 5,000 ព្រះវសាបានអាចការពារវត្តអារាមនឹងបានអញ្ចឹងអញ្ចឹងបងកសលទាំងអស់ដែលថាបានទាំងយប់បានទាំងថ្ងៃនោះសូមបញ្ជាក់ទៅបើអត់របងការពារវាមិនបានទាំងយប់ទាំងថ្ងៃទេជីកស្រះប្រាស់មួយទៅឲ្យគេព្រះបានអីព្រះជ្រូកគោក្បីចុះគោឲ្យឡើងខប់ខាប់មនុស្សមិនហើយកើតដូចទឹកគ្រឿងទឹកទឹកឡើងបានដើមផ្កាដាក់ទៅជ្រូកគោក្បីមិនលេងកន្តិចនឹងបានប៉ុណ្ណោះហើយដល់ចឹងទៅវត្តអារាមទៅក្មេងគោក្មេងក្បីចូលមករញ៉េរញ៉ាច់រញ៉េរញ៉ៃទៅវាយកជួងគូចិត្តដីនឹងយកធាក់គ្នាទៅវាដឹងបន្លែងវាចលាំងចលាំងទៅជួនកាលទៅអត់មានប្រដាប់ការពារលបងការពារអារបស់ណាត្រូវអេតចាយត្រូវប៉ាន់ប្រមូលខ្ទេចតែប្រកាន់ដៃដៃចិត្តដីនឹងក៏មិនទុកផងចឹងតើអត់លបងការពារវាឆាប់ហាន់ឆាប់ហោចចឹងលបងនឹងក៏ជាចំណាយការពារសនាសនៈដែលធ្វើឲ្យបានបន់ទាំងយប់ទាំងថ្ងៃដែរអ្នកកសាងលបងរមែងបានបន់ទាំងយប់ទាំងថ្ងៃអានិសងនឹងគឺឲ្យប្រដាប់ការពារអញ្ចឹងបានជាមនុស្សយើងអ្នកខ្លះគេសបោអង្គរៈគេសបោអ្នកការពារហើយអ្នកខ្លះអត់មានអ្នកការពារមានអង្គរៈទេអានេះធ្វើម៉េចយើងអត់បានធ្វើលបងទេដល់តែមានលបងទៅណាក៏គេមានអ្នកការពារដែរបើទៅមានទេវតាការពារញោមចង់ទៅផ្លូវសមុទ្រផ្លូវយន្តហោះផ្លូវអាកាសអីមានទេវតាតាមការពាររហូតមកពីយើងឲ្យអានិសងគ្រឿងការពារចឹងលបងនឹងបានបន់ទាំងយប់ទាំងថ្ងៃខ្ញុំកណាបកស្រាយតែនេះគេមកប្រគុណម្ចាស់តែយីឯងសួរមិនបន្តិចចង់ឆ្លើយខ្លួនឯងស្ងអីហើយលោកបាច់បាច់មិនចង់ឲ្យឯងឆ្លើយទេយ៉ាងហើយមិនដឹងកាលបានចប់ឯងកំពុងតែចង់សំដែងហ្នឹងអញ្ចឹងប្រគុណម្ចាស់ក៏ទងរឹងតឹងរងចាំនឹងប្រគេនតំណែងនេះនិមន្តសំដែងចោះសូមនិមន្តខ្ញុំបកករណាអាត្មាឃើញមានសេចក្តីប្រេកអរច្រើនណាស់ទៀតញោមមានទធាជ្រះថ្លាស្ដាប់ធម៌អញ្ចឹងអ្នកឃើញពីរឿងអ្នកស្ងាប់អ្នកស្ងាប់ជឿនកាលទៅគាត់ស្ងាប់ហាពេញទំហឹងដែលជឿនកាលនៅពីមុខលោកកម្អោយលោកដឹងថាគាត់ស្ងាប់គាត់ខំស្បៀតមាត់ហើយស្ងាប់បើទៅឃើញដកតកងើបទៅលើទៅតលាក់ខ្លួនមកវិញអាត្មាមកយកអានឹងគេហៅស្ងាប់តែមិនរឿងហាមាត់បាត់អីទេញោមញាតិពុទ្ធបរិស័ទទាំងឡាយថ្លែងអរគុណណាញោមញាតិខាងបាត់ដបងហ្នឹងខាងអោតរោះសួរអីកំពុងសបួរសាលាតអនព្រែកតច្រែងសាប្រហុកហ្នឹងចាំអាត្មាបាន2 3ឆ្នាំដែរអាត្មាពីដើមនៅវត្តកែវហ្នឹងដែរហើយនៅដើរតបិណ្ឌបាតហ្នឹងបិណ្ឌបាតញាតិជាងគេហ្នឹងគឺផ្លូវអោតរោះនេះឯងនឹងសួរអីនេះផ្លូវបិណ្ឌសួរអីនេះផ្លូវព្រះញោមមលណាក៏ហើយតឆ្លងដកដូនទីនឹងឡើងមកឆ្លងមកបិណ្ឌទៅសួរអីនឹងហើយអោទៅរស់ហើយទៅខាងនោះព្រែកតច្រែងនឹងកំពង់សបួរនឹងខ្ញុំណាហើយដែរអញ្ចឹងទៅក៏ធ្លាប់បាននៅស្រុកញាតញោមជាពាក់គុណញាតញោមច្រើនណាបានគេឲ្យកម្មពីនឹងមកសំដែងធរតបាត់ដងរាល់អាទិត្យប្រគុណម្ចាស់ចេះតែគេនពឲ្យខ្ញុំកណាអាត្មាភាពនឹងដួសរហូតតែនឹងស្ដាប់មើលទៅមិនជាល្អប្រមាណទេព្រោះយ៉ាប់ឧបជាណាបោះតែម្ដងទៅបានហើយបោះរហូតទៅឧបជាអង្គុយមិនចុកចកេះលោកលះឲ្យទេខ្ញុំគិតមើលគ្រាន់តែបោះតែ1ម៉ោង2ម៉ោងឧបជាចាស់ចាស់លោកប្របាក់ឲ្យដល់បោះទៅតែរហូតនោះឧបជាឯណាអង្គុយចាំរហូតនោះចឹងបោះតែម្ដងបានហើយតែនៅរហូតកំសឹកទេតែឲ្យបោះរហូតនោះមិនមែនបោះឲ្យយូរតែ1ម៉ោង2ម៉ោងបានណាតល្អអញ្ចឹងគេថាខ្ញុំកណាងកាលនៅរៀនហ្នឹងនៅវត្តកែវហ្នឹងគ្រូគាត់ផ្ដាំថាបានអីត្រូវចេះចែកគ្នាយើងតស៊ូឆ្ងាយមកនៅផ្ទះម្ដាយដតីមកព្រៃម្ដាយជំទមួយបានអីត្រូវចែកគ្នាកំឲ្យក្បត់អញ្ចឹងដល់បានរបស់ល្អក៏គេត្រូវចែកដែរអញ្ចឹងឲ្យតមកហ្នឹងល្អណាស់ដល់ឲ្យខ្ញុំកណាបោះហ្នឹងនៅរហូតត្រូវចែកគ្នាដែរទៅរហូតទាំងអស់គ្នាមានអីឲ្យតែប្រគុណម្ចាស់នៅរហូតខ្ញុំកណាហ្នឹងក៏រហូតដែរអាហ្នឹងធ្វើតាមមិនដាំគ្រូមកអញ្ចឹងតែមកថាយើងបានអីមិនចែកគ្នាហើយអញ្ចឹងខ្ញុំកណាហ្នឹងអរប្រគុណណាស់ប្រគិនតហ្នឹងសូមឲ្យតហ្នឹងគុណជា2គុណជា3ប្រគិនប្រគុណម្ចាស់វិញឲ្យរហូតរាល់ជាតិតែម្ដងខ្ញុំបកករណាអាត្មាភាពអរត្តនីអភិធម្មបន្តិចបន្តួចមកសំដែងធម៌ដ៏ខ្ពង់ខ្ពស់ធម៌ដ៏ឧត្តមឧត្តមអភិអភិនឹងក្រៃលែងឧត្តមឧត្តមខ្ពង់ខ្ពស់ហើយដល់ធម្មៈហ្នឹងធម៌សភាវៈត្រត្រង់ធម៌ដ៏ឧត្តមឧត្តមនេះព្រះអង្គសំដែងកាលពីវស្សាទី7ទៅសំដែងនៅឋានសួគ៌តាវតឹងឯនោះប្រោសព្រះមេត្តាហើយសំដែងទៅហ្នឹងមាន7កម្ពីគឺកម្ពីធម្មសង្កណេ1កម្ពីវិភាំង1កម្ពីធាត1កម្ពីតកលបញ្ញត្តិ1កម្ពីត
ปทาวัฒโมยกัมปียะมะกะมวยนังมหาปทานมวยบาลสัมไดน้อยก็เยียนจอมาสัมไดน้อยพระสไรบดในกล่าวมาในสไรบดนั้นก็สัมไดน้อยซาสนาเตยเยียนก็แจ้ดังซาซานั้นก็แจ้ดังตึงเรียนต่อเคลียร์มาดาวพระองค์เป็นนปินเตยสังกิตเตกาจ้าปโมลทออาปิทอมนั้นโยมาจองครองบ้านตุ่มเตยกัมปีนั้นก็จิตทอมมาขั้นเมียนจานชิงเกลาดาวบุญเมินปีปอนตะทอมมาขั้นปีโป้ตะเสาตัดเตยพลังอยู่มวยกลบะเมียดามันซอมขณีประวินเลยตัดเตยพลังแล้วก็มันซอมขณีสัมดาปิทอมนั่งกระป๋องสัมดายาปิทอมเตยมายางกระเมียดานในฐานบอกสัตว์ต้องมันเตยสัมดายดานเลยสัมดายพร้อมตะตาบะตังให้จองเอาแต่เมียดานห่อจอมเอาปัวบานเพื่อตำนามารอท้อบานบ้นมาจนเฮียนมานอนเตยวดาห่อมังก่อนเชิงบานบ้นมานอนสัตว์หามาพบมาเตียสลับบานบ้นมานอนเย่เย่ดาวมานั่งมาจนเฮียนบ้นมานอนได้ไอ้ชีกองชีโมโตชีล้านเวลมาจุ่มมานอนจังเนี่ยมาสดับทอนั่งโดยชีเรียสลาตังติดเตียมาวมาจุ่มเห็นบอลมานอนมาจุ่มเห็นบอลมานอนในแต่หมอนมังคุยสดับติดบานบอลมาสินทักรอบเลยเนาะจังอาปิดทอนั่งมาย่างสันใดในกระไลนึกเชี่ยกระไลละอ้อจิตีประจุ่มในเตวดากระไลสันดีท้องเมียนทมอปันดูกรรมปะเละสนาสนะกระไลสกะเตวีบอลจังเตอปิดทอนั่งก็มีนในขนมสกมาเยิ้งนั่งยืนเรียนโซเจต่อต่อมาวนั่งไอ้ตะกุนมาจ้าเบจองไอ้บานขบอขบายเชียงนึงติดเมียนวิธีสะมุยคือรัตนีตะครูกาสปะนั้นสำแดงคลื่นไอ้สมิมนตรีสาธุเชียบไทยละอ่อนนะโยมนะโยมประกาศนะเจตจองสำแดงได้ตะนันเจมาสั่นจิตเจโดยการนอนนั้นแต่ให้จิตโจรวมคละตะนัดดาวแต่เป็นอัดเจบานแต่สู้ไปตัวนอนนั้นสำแดงโมนั้นโดยจิตเมียนตักบอมดาละเหยียดโยมันยมละโฮดยออะไรโลกบานอัตบายอัมปีอัตเราอัติทอมเรียนประมาณกัมปีไอ้ดังอ้อให้โยมนะอะไรซัวมาสนัวเตี้ยอันนั้นตาตาเพื่อบ่นในคลองประอัติทอมนุเมียนอะไรคลาดได้เตยอันนั้นสมวิสัจจะเนื้อคือบ่นคลองประอัติทอมนั่งเมียนอะไรคลาเมียนใสก็เมียนไงเมียนเพศเชี่ยเมียนสะดอกเมียนตีนเมียนทูบเมียนฉิงหันเมียนได้ตะกี้ได้ตายจังได้สมนิมนต์ชีบสาธุโดยที่บรรตอนชีบบาร์เรอนันเมียนทูบเมียนตีนนั่นได้กระโดดกระโซดก็เมียนได้ตั้งแต่จังบังลำปีบอลหรือกระตีนในขนมไปอาปีทอมนั่งตายมาดองอ่ะปีประกาศตีนกระโซดก็เมียนเซ็งตีนวิไลก็เมียนเซ็งจังจังสัวตีนขนมไปอาปีทอมน่ะในเยื่อกำปองสันใดนั้นตายมีนประมาณยางได้นั้นส้มไปใส่จีนีมาดองเตี้ยบอกปัตตกาซอบได้จำร้านตะบงคือสัวเปียงบนขนมอาปิทอมได้แต่มันชล้อยมาเจนปิตีนขนมอาปิทอมเองตีนขนมอาปิทอมมีนประมุยเกี่ยวหาทารูปสำเร็จคลั่นรัวสำพ่อทอมีร้อมคือเอาจีตีนเอารูปจีตีนเอาสำเร็จจีตีนเอาคลั่นจีตีนเอารัวจีตีนยังได้ยมนะโดยจีเนี่ยบานตะเกียนพนำสำรับช่วยสำเร็จนั่งกับชั่วท่าเอาสำเร็จจีตีนยังเตอเอาพนำดำใบเลตมงพุยกับเตลขนาวจีสนาสนานังกาปีรูปนั่งกับชั่วท่ารูปจีตีนยังเตอตอนใต้ใบยิงกึศปีเรื่องเทวบนขนองเปรอาปิทอมเบ่งเมียนแปดสับบนน่ะเนาะส้มในมณฑีสาธุไอ้กูจะราดแม่นอนเราแต่เดาไปสับบนนะโยมบนไอ้คลาสแม่นอนเราแต่เดาไปสับส้มนิมนต์วิสัยจีนีแม่ยิงรอบบนโจชนำจุ่มบนกระทันบนกาเวดาเกาจุบบัวเนี่ยเมียกระโบเชียวิสาขระโบเชียจังเด้อคือกี่รอบแจ้ตอนนี้เกระยาวัดเท่าดับบนกาเมาปีตีนยีตาเมียนเลยเมียนกะโยมาโจลอันนั้นกรมทับบอลนั่งเมียนแต่เลยมามุกโยมจำเมื่อนะตอนอย่างเกลียาบัดเท่าแต่บอบนั่งยีตาคลาเมียนเลยเมียนปัจจัยเมียนก็ใบมือไว้จันได้มือกู้สลามาสลักสลามาจันนัดมารูมาสลักตักมาตะล้อพนามมาตะไรเลยมาเรื่อยมาเรื่อยมากามาเส้นมาเมินปีเมินมาปอนปีปอนเดลาย่อมาโจรู้มันนั่งกระทับบอลกายปีตีนแหลกลาออดเมียนเลยออดเมียนกะที่โจมาด้วยช่วยสมาตีนเศร้าบานบอลได้บอลกายปีเศร้าไอ้แม่คลาเตี้ยได้อดบานโจเลยกะที่มาช่วยโซทอเป็นโลกอาจารย์เลยเยลูกตาคลาที่กิทามองแผลมองบุญไทยมาช่วยโซทอก่อนมาช่วยโซช่วยจำรานุ่มเล็กพุทธกุลกิทาบนกาปีเพียบันนี้หายตะเพียบันนี้มาเยอะเสียไปเยตานั่งเคยโลกในมนมาเจริญลังโชกรบเคยอาจารย์ในมนเชิงเชียงเนาะจินเนเชิงเนาะเจสเปียเจสิมเรียบซัวเอาลำต้นอันนั้นเกหาอุท้าอาปัจจัยยนะมาเยอะบนได้นะโยมนี่จะมาจำเลยในขอนกรบเคยนั่งบานบนได้
ก็ดอลตะเปิลโกนเขมงคละโกนใจคละช่วยควอลช่วยควายช่วยตบช่วยตายช่วยลีช่วยแซงช่วยหลุดตกหลุดดะเลียงจานชนังปันเป็นไทยเงียบไทยคอปะบอกระลอตักไตรรีบจอมยี่วิยี่วิจารถตกสมเรียบเงียบมินลานมินยินอย่างนี้ช่วยดักปะซองดักยี่ตาอันนั้นบ่มกาปีวิยี่วิจาเกี่ยวเท่าวิยี่วิจามาเยอะเงี้ยเมื่อขนาดบ่มได้เออเสียตัวยีตานั่งมาสดับพ่อบานบนมือตีได้เสียหายถ้าบนการติดสดับพ่อให้มาจ้าเพียนตะเพียนบนนั่งเป็นมีมนต์ตะซ้องสันใดทอติสนั่นเชื่อเนี่ยจ้ามาเป็นโยทออาบานบนมือตีได้เสียหายแต่ทอมาสะวันนะทอมาเตสนามาเยอะเนี่ยสดับทอมาสะวันนะมาเยอะฮะดอยตะยีตาทวีบนเจ้าตุกตาจูนเมตตาใบดาบบกาเรจุนขมายมุนขมายเกรมเรจุนมาปอนชื่อมาปอนชีดระเบียบกำนาเต้ตังปีจิตโดนปีจิตตาปีมาปีกองปีจัดปีแจปีเศร้าปีเฮียปีเตี้ยปีอีปีไกลปีกองปีกรึงปีไอจังงั้นนะดาวแอนอันบานต่างอ้ออันนั้นคือหายถ้าบานบอมยิ่งมาชวนติดยิงยนในกะไอเกะบานบอมยิ่งอะไรยิงบานบอมยอบอมต้องติดไอเกะบานบอมยิ่งมาชวนติดได้เสียไปเชิงเชิงปีจูนบอมมาจากบอมเพื่อเชิญสันดากระทาท้าโอ้ลูกเยลูกตาเข็มออกคนหน้าได้บานมาเจอรวมบอมขยมยังยังต้องใจบอมยังต้องได้ลูกเยลูกตายบานพ่อคลาดกระทาตามได้ประธานคลาดกระทาสมาสมาที่นี่จะทำไม่ท้าแต่สมจูนบอมกระซาวต้องลูกเยลูกตาเตรียมอ้ออันโมที่นี่ติดตัวบานบอมเกินหนึ่งทีเงียบไหมคะนะในเตี้ยนอได้ไอ้เนี่ยใจอะไรจำเตี้ยโกนอะไรในเตี้ยดูกับยีม้าตาในเตี้ยแต่ดาวตาโอ้สมจูนบอมท้องตายนอเตรียมอ้อซาทุกติดตัวบานบอมได้บอมนั่งกี่เอาช่างบ้านตอนนั้นไปเทือบ้าไปจูนที่เกมันโยนเลยตาเอ้เพียงใบกี่ใบกระบาเลยไม่ได้ช่วยเพียงบ้างคือไล่ยกบ้าคลาสสายประตูละแทนจะประตูกระดาแล้วประตูเล่นดังเลยน้ำมันประตูเลยดึงเนี่ยใบกี่รถมาเลยนะอะไรเงินเงินตัวจะบอระสัดจังบนนกบานติดละแต่ในเมียนคลาสมาได้คังโกนมาได้คังโกนดูก็โกนคังมาได้แจ้จังอึมลึกได้โกนคลาสไปจูนเลยจูนกะไม้จังเต้ไม้บานเลยมาเทบ้องตัวนึงจูนโกนโกนเลยโกนนายจูนไม้ไม้เทบ้องเลยสมจูนเราโกนนายฟองโกนนึกอ่านโมตันนี้บานแผลตอนนั้นเราละโกนไปเทบ้องนึกไม้คลาสคังนี่ดาวดาวไปคังไม้ยังจูนบ้องต้องหันย้อนอย่าไรนะคังโกนดาวไปดาวจังเต้แต่มันประตูยังวอยแต่เรายังสลับเต้โกนประตูเต้าบานนั่นเองนะแต่เราเรียนอ่านโมตันนี้ห้อยก็เลยสลับไปการรู้แก๊สบ้านประตูเราบ้องนั่งดาวละตีดาวไปนอติดเท้าจูกรรมมังขอนตังติดเทอต้องท่าเคลื่อนเธออย่างไม่บานจังนานาลุกเลื่อนนองขดายแมนเยกอลุกเลื่อนตาคอเนี่ยขดายเลยนะแมนเยคอเนี่ยหกใบตาโตเนี่ยชายเลยนะไอ้จังยืนเธอบาปเคลื่อนยืนเธอบอลเคลื่อนยืนขมิ้นนานาตะตัวบาปตะตัวบอลจิ้นรัวได้นานาเธอไอ้นั่นนะยืนเนี่ยเธอบาปจบกุเคลื่อนไอ้เนี่ยอดมินนานาตะเปย์จิ้นรัวได้ขอนตำรังติดเทจังเมตตาใบดาเมียนกุนเธอบอลติดจิบานบอลบอลติดจังยืนเคยจะเป็นอย่างเกลียบัตทุกดาบดาวตายขนมอาปิดท้องตบปริตตะขนมมหากศลแตงตมใบสาวมโนสาวหากตะเงินตามประยุทธ์ตะสังคาริกะนังสะสังคาริกะมีนกิดดักนอมพร้อมอดมีนกิดดักนอมเสียทลักเลื่อนไอ้เงินนะให้มันประกอบดาวเงินมันประกอบดาวเงินรอบเต้ามหากศลแตงตมใบนังตบปริตฉิมุ้ยนังตัวยาเกลียบัตเท่าแตงดอกนังกลมเคลื่อนเต้าตมใบดอกดองเจนแปดซับบานเกี่ยหายถับบนขนมอาปิดท้องมีนแปดซับระเบียบก็สมีมนชีพสาธุสาธุสาธุเอาอันนันนายอันนันไอ้วิธีเรียนอย่างไม่จะกดจำอย่างนั้นงมเนาะนั่งไงแต่ให้ที่มาไงนั่งมันสั่งไปเรียนเราเข้าแต่อย่างบานจะเจออย่างนั้นงมไอ้อาตมานั่งคำเรียนได้แต่นั่งจำเก๋จำจะตะพลิกตะวิ่งไอ้อันนั้นได้เร็วอะไรเตียนในขนมแต่อภิธรรมเงียบโยมบานบางไงบนขนมอภิธรรมเตียนในขนมอภิธรรมมันนั้นบานชลายรวยไทยไอ้ไรนี่เตียนมาสนุ่มมาเตียนได้นั้นเตรียมแต่ชลายแต่เดินจีชลายละอ้อยางนั่งนั่งคือจุ๊จัดตะมองอะไรจองบังลำปีรื้อเตี้ยละปันรื้อน้องแมนรื้อโดนบาดรื้อโดนเวลเลยได้หน้านั้นคือรื้อในคลองแต่อาปิทอมตายรื้อในคลองแต่อาปิทอมนุบานดาวละใบได้สมวิสัยจะมีอาปิทอมแมนรื้อเตี้ยได้คือหายท่าทำไมยิงมันซีเจอเป็นบทอาคังไอ้ตะกนมาจ้าเจ๊ติลอ่อนนะเจ๊ตะขยมกันนานนั่งเรียนเหมือนเจ๊ไอ้เบิ้มเจ๊เจ๊ซื้อไปก้าดเนี่ยได้ซื้อไปก้าดเหมือนเจ๊ด้วยเงินนะเจ๊ตันได้เจ๊เกี่ยหายทันลวงเอาแต่เนี่ยปากไก่ชาวปิดแรงงอกไอ้ต่อมายังเงินโกงแมงรู้อ่ะเอานะเอาชลาตาเอาปากไก่อันหดเลยมาติดอัดเต็มอักเสบหดเล็ดเอาเงี้ยโกงไอ้สาระโกงไอ้ชลาตีโกงมันมาหดจะตัวหน่อยมาติดโกงย่อทิ้งก็เอาแต่ปากไก่ไปโชว์แรงงอกเปรเวลแล้วนะ
ไอ้เจ้าเนี่ยลูกแพรนอนลูกชัวตาเรียนหอบเมื่อไปเรียนหอบไอ้ไปเรียนหอบเมื่อไปเลยนาชั้นเมื่อไปเลยนาสั่งเฮ้ยไปบัดใดบัดเชิงอะไรเดี๋ยวเมื่อชกเมื่อสำราคลาได้ไม่ได้ไปนาจีเรียนหอบเด้อตะกงนะจ๊ะเงี่ยมประการนาอ้อประกันนะได้บ้านสตาร์ไม่ได้ในสีโจนเป็นจังเลยจ้ะไปเจอแต่แสงเหงื่อแต่แสงเหงื่อแต่สตาร์ไม่ได้ไปแรงเรื่อยได้เวดไปง่ายนาไม่ได้จอมกลายเช่กลายดังอาภิธรรมนั้นเงินรูปมวยได้ตามตัดอาจจะบอกเรียอาภิธรรมคือจัดเชตสักรูปละเปลี่ยนแดงยืดละอัดร้อนคือจัดแดงมาเริ่มมาไทยมวยจัดหรือคือหายแต่แปดสับสมบูรณ์จัดหายเชตสักห้าสตีหายกลมแดงรูปหนึ่งละตีนได้เวทเงยเตยเชี่ยวปลาเตยอยู่รูปไอ้สบแบบยางเตยเนาะตอนแรกประกันมาจ้ามันบานเสือเตยเนาะเตยหลบเสือที่รื้ออภิธรรมอภิธรรมจังจำโตกับปีนั้นตัดชิ้นเงินรื้อให้ดอกเงินรื้อชดจวบเลยรื้อระบอบแปรอภิธรรมเงินมุ้ยคือสะจัตตาปะริยาวเตะตะนั่งโก้ดำนองจังจำโตกับปีนั้นคือสมดายแต่เทจัดเอาแต่สะอาดบริสุทธิ์เตยมองลอยเนี่ยเจ้าอภิธรรมเนี่ยเรียนอภิธรรมไม่เหมือนก่อนนะเจ้ายอมมาโซนไอ้กิจดับปลายปลายไอ้กิจตาถ้าอันยังเจ้าอภิธรรมอันดังอภิธรรมปานอดเป็นปฏิบัติไอ้สองปานติงายคังงายปานติงายคังจะจัดอัลเรียนไอ้สวายบางตั้งแต่บานแต่โซนบานแต่ยี่เกมแมนไฮดังทอได้เกี่ยก่อนนะเจ้าให้ในนั้นก็ตอนบังไอ้เบิร์ดดังทอแมนเต้นกิจปฏิบัติในขนมไฟจัดระบอกเตยนอจังสำคัญสำคัญบำเพ็ญตุกาอบรมจัดจุ่มเรียจัดเอาสะอาดนางไออภิธรรมประกันมาจ้าสมนิมนต์ตัวถูกสาธุสาธุแต่ตัวลายอนันต์อนันต์มันถึงมาเจ๊ไปให้จีโยทอนั่งตะมองโยมนะบัดสันจีเจ๊อาจพลิกจ้าโยมบัดสันยืนเป็นเอ๋ยเจ๊จะอาจพลิกบาดอ่ะตอนอนันต์นั่งเจ๊ให้โยติดไอ้แต่โยนั่งมันเลยพลิกเจ๊ก็เอ๋ยอนันต์นะอนันต์จิตมนต์ก่อสร้างไอ้เหรอบานจิตแจ้อย่างนั้นอะไรสัวเตียได้ยินนะนั่นแหละอะไรขยมปะการณาจับแต่แสดงแจ้อนันทาขนองอภิธรรมนุวิเมียนจัดเจตสักรูปหนึ่งแปรหนึ่งเตียนเจี๊ยดมบูขยมปะการณาจังสัวปีจัดหนึ่งตะมองได้ยืนในสอบไงนั่นสัตตเมียนจัดตั้งอ้อกรุบรูปตั้งอ้อหลุดตาหลุดยัยไอ้นั่นตายจัดในขนองแปรอภิธรรมนุในกันไล่น้ำมีนประมาณได้เตยอันนั้นสมวิสัจจนีมาร้อยมาพบมาร้อยมาภัยมวยจัดหรือก็แปดสัตตมวลจัดได้แก่หายแต่จัดแปดสัตตมวลดวงตอนนั้นไปยืนยืนเงียสดับเงียยืนเมาจัดแต่นู้นตอนตายวิปปิตตามารอมกิธาโดยปิงเตียงเทือสบกยังโยมนะปิงเตียงเทือสบกดาลเปวินตุมากระดาลนั้นวิมินตะไซครุบจงอามุมาเตาข้างนอกเวียดดังอานาเรย์มาเตาข้างนอกเวียดดังเวียดมาซีบานให้เจ็บเยอะนั่งจังได้ตามปุ๊บเจ็บแต่มวยที่ตอนนั้นก็ปุ๊บไปตามอารมณ์ได้ไงนั่งกรอนอัดใจเมนช้อนละสันได้หลังนี้จังเงยเลยทำไมงกุยงกุยก็ต้องมาสะบัดพอได้กินลิงต้มไม่เพียวแต่ไปช่วยเมาแต่มองเลยมือหมดใบตาเธอหมดลิ้นตะมอดเลยล้วนให้เมาแต่ช่วยอยากต้มมาโป้โป้ให้ตีจังแค่ได้อาช่วยในรถน้าอาเช็ดในรถตัวหลักลังช่วยถอนในมาดมฉันนะเชียงกาต้องมีสโนปไปตรับไปตรับไปเชียร์ไปดูใส่เชียร์ตรับๆนี่เดี๋ยวเมื่อท่านถอนในมาดมฉันตะกี้ตะกงไฮตะสดก็ชมวยต้องเพียงมวยนะบ้านอ่ะตะดึงใจเคลื่อนตั้งอะไรช่างเนี่ยตะน้ออารมณ์ในรถตัวในดาดน้อเช็ดในรถตัวดาดน้อติดถอนใจฉันนะจังงมอ่ะโคบานจะทานจังตีได้กับตรงตะจีบเอาจีบเอาล้างตาละบองเสือสันเนื้อเย่เนื้อสันแดงที่ไอ้เหม็นตัดบังที่แทนจังได้จึงได้อย่าไล่ไปที่เหืองอารมณ์ดิรถเต็มดาเต็มจมอกนั่นก็หยุดเลยจะเองท้อฉันจับมือเรียงจังสุภาพโดยสวาเป็นในขนมตรีเดียงดามเชื่อสามสตีดามหรือเชื่อตมือตะวันนู้นมือตะวันนู้นเฮ้ยหลับปุ้งวะตะแบกหลับมีทัดยึดทัดยึดตะแบกหลับมีทัดยึดทัดแบงเกียนแบงเกียนสวายมาเม็ดสวายมาดามแบกตัวละอ๋อคนนี้นะแบกปั๊บยังมาคำปั๊บอันนี้จู่บอกเจ้าแบกหามือจะถึงลูกแอมแม่ตัดคำยึดจูยึดบอกเจ้าแม่ไม่ได้กระโดดแปมจะเด็ดควายตอนตุ่มบังไปรอหน้าแปมแม่อ้อมาดามจังหวะลุดจ่อลุดลางนั่งแต่โบนอาศัยแต่หน้าต้องเฟรคไฟต้องยืนมาดันตุ่มขึ้นมือเลยไม่ใช่ว่ามือซ้อมือขมังสอบแบบยางจังกิจาจัดยืนนั่งจังได้ในขนมแบดงหลายจัดในขนมแบดงฮะแต่ยาวัดเท่าแต่เงินตะคลากระห้องสำหรับสมกรดครั้งเวลาขมังไอ้เบชิริยาคลาดีจะดีจังเวลาตอบกาชูจังได้ให้ไปจัดเจ้าเปคาเดี๋ยวปอดคลาดไปเงาไปจังได้จังเต้ให้ดาวจังเต้ตบฤทธิ์ไปตามอาการะจังสามสตีนังได้ขยมกันนะอประกันนะดาวประกันมาจ้านังเจ๊สตาร์ทำนังจิตมันเธอบนไอเด้บานจะการมาเจ๊ไอจังนักเคยอย่างเงี้ยจิตมันนังแหลกละจวบสนามกันลูกแหลกละจิตมันปะกายสมูทปะกายอ่านไตรจังเต้
บาลจิตนึ่งตอนอจิตการมักเกี่ยวสมองเกี่ยวอ่านไตรตีไอ้เนี่ยคลาจิตมันปะกายสัวเก้บาลจังต้นตอนอจิตเกี่ยวสัวตีไอ้เนี่ยปะกายสัวเดิมมันตลาคาสกไม้ตลาคาสกยุ่งมือดีเกยุ่งมือดีปะกายสัวนะสัวเนี่ยตัวสัวเนี่ยนะรู้โอปมาตั้งนั่นแหละคลาสจิตมันยุ่งมือดีปะกายสัวจังเด้บาลางปะกายจิตมันเติมตอนอจิตสัวเลยแต่ปันสัวจังเด้ก็เมืองได้ไอ้เครื่องประการนาธรรมานี่ก่อนนะโอปมาเลยมันจะพาทางนาทางไหนเลยโอปมาถ้าเบอร์สันยืนเมียนเกยยมมาบานลางมาซัวกันนะถ้าไล่รอนนะได้ปากแก่ซัวเยอะแต่เอาซัวจมลอยซัดมารุ่งแปดเครื่องกันนะลอยทับดังมกดังไงไอ้จังอปกรณ์นะได้ก็ซาปกรณ์มาชาปะหายจิตมันเป็นในเราด่าวอดได้บานสำเร็จลีรอนะส่งในมณฑีสาธุสาธุจีรพายันนันเออยันนันเจ็ดดีเตี้ยได้ยมมันตรมแต่เจ๊ท้อเจ๊ดีประชีพประชีพเงินเงินเตี้ยนะอัฐาจอมไม่ตามเป็ดนั้นทาธรรมาได้ไงแต่เดี๋ยวมันทาจอมดิอะไรนี่อันนั้นกับบ้านดังไฮยี่ยมปีจัดได้เจ๊แต่ปลายตรงกอดแต่ปีเซย์เซย์งงนะมันเลยจัดนี่ปีบะกรุบกรองนะโดยจิตประสมาสัมปตประองตรงประสมใดทาพรปนังจักปลังจัดตังตุระคังตุลวีระยังอุจงกราวเตเมเทวีอุสุการาวะเตจนังถ้าจัดลิจิตพ่อมาเจียบเชลชลาสตุสตีอันเปียสาระสาบานดอยกำร้อประใบบานดอยหลุมบ้าตายลูกเนี่ยปราชอาจระสาจัดไอตรองบานโดยกีปุตซอไอตรองบานยางโดยชนอไอจังจัดนั้นตัวแต่เนี่ยปราชโดยอันนั้นจังไงโยมบานอาจตำรองจัดบานอาจปุตจัดนั่งบานบานสันเจียมันเจ๊มันฉลาดจังตีอันนั้นยืนปีบะกรุบกรองจัดนะจังจัดนั้นโดยสว่างจังลูกแต่เนี่ยเป็นนกสลายมาได้เป็นหลักติดเคลื่อนซาวเลยมันอะไรสัวเตี้ยได้อันนั้นเตี้ยเตี้ยได้อีกเปลือกฐานนั้นนั่งปากกายเอาสัวมาจับอะไรโจในขนมประอาติทอนั่งจังสัวปีเปี้ยตาฉลองเปี้ยตาฉลองนี่ในคลองวิเนยในคลองแต่โซดในคลองแต่อะปิทอมตาบนคลองได้ยิงทีคลองตีนี่ตาจัดโจในคลองแต่โซดวิเนยหรือต่อแต่อะปิทอมมันนั้นสมวิสัจเนียบาคลองตรำไตรไตรจัดโจคลองอะปิทอมปิประเรียงบนคลองนี่วิเปียป้อนเป็นนังพลอยจัดโซมนิมนต์ชีพเมาตรำเชียงหอยสาธุชีพไทยนั้นยอดบาสันจิฉลองนี่ฉลองตามเพลย์จัดตายืนไตรฉลองยางนาได้สมวิสัจเนียฉลองเจนปีกลายมวยเตยกลายมวยเตยโดยจีเนะเตยปีศาโดนตีไปวอดไก่ยังกีฬาชีตุกิจฉลองดักไตรมาข้างอันนั้นไงเกี่ยหายถาฉลองสมชีสาธุอันนั้นโดยจีสามัญให้เลียดยมดังไอ้ยังฉลองตุกฉลองกันเอานั่งเป็นใต้ขยมปะกะระนาจองส่วมปีฉลองในคลองเปรอะปิทอมได้ละนันทามันฉลองนั้นจัดโจ๊กลองอะปิทอมใต้ตาฉลองในคลองเปรอะปิทอมนั้นคือยกทอไว้ไปฉลองได้แต่อนุทัยสมวิสัจนีคือยกทอเปรอะไปฉลองสมชีมสาธุทอเปรอะไปฉลองมาแม่นโยมนะเดี๋ยวถ้าเย็นนั้นในแต่ปัตนาโอปมาตาจองไอ้ยังสักขมาอยู่ได้แต่นั่งมันจะเย็นเดี๋ยวธรรมะก็จองยังได้แต่จองละจองจังตึ้งยังดังท่อในจวบกามได้ในปัตนาไอ้ปัตนาในจวบจองเมียนจองบานจองฮือจองฮาจองลอยจังตึ้งอันนั้นเกี่ยหายท่านในพ้องขนงลงกามกามโมแค่คือจินนกามรุ่นลงกามไอ้เราจะยังในสลังใบสลังคลีสลังเปียสมบัติเธอยังเวโวในขนงพบใบจวบลงเกี่ยหายลงพบหายตัวโวแค่ลูกนี่เจ๊จันลูกนี่เด็กนี่ก่อนบ้าลูกนี่มาเป็นน้องมาเจ๊ท่าจันลูกขู่อันนี้ลูกขู่อันนี้นะก่อนบ้าลูกขู่อันนี้เนาะสุดท้ายอันการเรียนเจ๊ถ้าไม่กินลูกไม่ทานเจ้าบ้าจะในประกันติดไทยเรียงเรียงครูหนึ่งแม่ผมใจน้องใจประกันเจ้าประกันล้างจอบดาวติดไทยคราวฟังขึ้นรู้ขึ้นแปดอีกเจ๊แต่พูดตึ๊งคราวขึ้นทานสัวขึ้นบังยังไงนะเจ๊แต่ทาตึ๊งเจ๊แต่โตต่อขึ้นตึ๊งในจอบติดไทยจังกินทานอันนั้นก็ตรงแต่พ้องขนมลงติดไทยหายติดเท้าแค่แต่งอคเรนึงเวงเวลเวลรอพลอยเจนจามปีศกใด
ตกนั่งไปกันบารมีสกนินเตดาวสบายอาวิชีจิเครื่องดัดบางเกี่ยหายแต่พ้องและขนมลงอาวิชีอยู่จังบานตกตกนั่งอ่านอย่างนี้เอาทอฉลองนั่งบุญเมื่อพ้องและขนมลงเยอะสักเทียแต่ฉลองเกี่ยหายแต่สักเทียแยกตาแต่เตะเอาแข้งเมื่อจ้องฉลองไอ้พอดโลกตั้งใบนึงลูกท่าอาปมาเตน่าอ่านนะแวงฉลองดาวสิก็ได้มันแต่มาไอ้เมื่อจ้องฉลองไอ้พอดปีสิก็ได้ตกบอกบ้าโอ้ยสบแบบยางต่อบ้านนะไอ้บาละตกลมบ้าคลังเต๊จะแต่ฉนเอาแต่ทุบบอมเอาแต่ฉนเอาอาฉนเอาเย็นแต่วิอ้อเลยแทนตัวที่มีเชิงการฉันนะตั้งเกตั้งยืนบาละตกครบถึงก็ได้เจอจองบานนะฉันบานเกทาเรียจะใส่ปากแก่ตันนาก็ได้ไปหาหมอดจำไอ้สัตว์เบาโจเดินโจเลยฉันตอนละเจนเร่ไปยืนตกครั้งไตรไตรเชียร์เยี่ยมบานตองทวีได้ยืนตกกามาเชียเตะจองช่องจะตกเชียร์เยี่ยมล้างโรซีคอมเต็นต่อตังปีมากระตองปีกระตองมากะมาเส้นแล้วเอาเมียนบานนางอาจจะจะตกบานไอ้เด็กขมิ้นตรอบสมบัติที่หายมาสะดับพ่อเมาได้เมาใส่หลงหลีกนั่งจุดเปียงกอที่อับเมนัยดำใบโกนนะยังบานเตยบนนี่โจบนนะโจใส่โกนชูจุดเปียงลายน้ำเปรอะจังสบายยางแต่เองกรอหายยาพลบนได้นะโยมต้องตกกรอบสังกอได้หายมาสะดับพ่อก็เมาบานเนี่ยเมาแบบเพลียที่โกนนั่งเมาที่โกนมาไปกับใบลูกมันตอนชอบที่ได้งับไปเปียกของแต่มาอย่างนั้นแม้แต่ควายควายสับยางยิ่งจังให้นางจุกกระดานเสร็จแต่ให้เต็มแค่นมนาดับใบชุกได้ของไอ้ใบจังได้แบบบาบานเกทาตอแต่เย็นลงเมียนตรอบสมบัติเมียนไอจังได้โยมจังตอแต่ตรอบสมบัติการติกาพีเยี่ยมจองแจจองดังจองเรียนจองเศร้าไทยแบบพีเยี่ยมบานตองท่าวีเดียนตกกับมาเจเตชลองจะตกตอแบบพีเยี่ยมยืนมันเตยมาเปลี่ยนบานบ่อยเจ็ดบ่อยยืนมันตอนตาดมันตอนบ่อยสับปัญญาเยะประเสริฐเตชลองจะสิ่งใดมันบ่อยเตยบ่อยสับเตยบานบ่อยสาปัญญาปัญญาการตินาการติกาสมบัติทอการติกาเรียนทอการจำรานปัญญาสอบโซตั้งหลับเตยปัญญาสมบัติทอได้ล้อดำเนินบานปัญญาบานเป็นในฉลองจังอันจังเคยฉลองลงจังบุญจังบ้านดาวซาสเทียบกรมดำเนินสเทียมันเมาไปออสตราลีมลงเลยนะแล้วจอมันจอมพ้องธรรมานะจังตอนดำเนินสเทียหายเมาไอออสตราลีก็มาอเมริกก็มาอเมริกจังประดังอองเลยเอสปานิโอก็อาจเมาบานได้นะแล้วดาวซาสเทียเลื่อนลู่อย่างนะเบลล์จับเจนเบกวะตะแทนตะครุบพ้องสมชีดสาธุเคลื่อนเลยเตะนั้นเป็นละอ่อนนะมันไอเต้ตะกินลงวานนันเคลียนไอเต้เลียนตักกลิ่นทีหรือก็กาแฟนั่งไอโซมิมนชันเจ้านันไอไรนี่อันนันบานเท่าถ่ายเรียนยกไปใช้โยมนะอะไรส่วนนันมาสมนุ่ยเตี้ยตะจับตะมาดองไอเงียบโยมก็ยกไปบ้านนกาเทือดตะนาสรบใส่ขดายมอกอันนันโลกเนี่ยมาจับตะเตียนสมัยตะบอนกับบานเทือดบอนฉลองระบองยมกนาจังสัวธาตากูบ่มน้องได้กวาดฟือบ่มฉลองระบองนั้นตากวาดเมียนกูบ่มน้องยางนาได้สมวิสัจจะนี่ตัวมองสัวธาเนี่ยมาจ้าบ่มมาเทือบ่มนั้นเมียนกูบ่มน้องยางนาได้ไอ้ยมกนานั้นเหมือนตระจะไปเชี่ยเชี่ยไม่ดังจัดเกินงไงนะจังตัวไล่สนัวนั่งบุคคลจังดังตะกวาดเมียนกูบ่มน้องไอ้สัวกวาดไตสมชีดสาธุแม่นตัวเลยโยมันนั่งจังกี้จ้ะแต่อาเต้มุกนั่งมันตัวเลยปนัดระบายตะมองอะไรซื้อมาซาเตี้ยสั้นแล้วนอนให้กับอาเตี้ยไอ้จิตเจ้าไปในสลามาสมือนั่งเตี้ยเจ้าไปช่วยกระทากับไอ้เดากระปงลงตูก็โยมนะในสลามวยนั่งเตี้ยไปจับจะแต่หัวมาหุ่นมาวิ่งอะไรซื้อนอนเตี้ยตาเนี่ยมาจับได้บนนั่งกอดคลองได้กอดเรียนกูบำนองอย่างนาเตยอนันสมวิสัจจนีโมกสมวิสัจจนีสาธุอปกรณ์นะได้บานตะเกินตักสมานบานหนึ่งวันไอ้เซ็งอ่ะตะกี้ตะเกินสาบซออปกรณ์นะเมนตะเตยลอแมนไม่เตยตะเกินหนึ่งวันชันสลามาจนนัดเตะเพิ่มประกาศนานเลยทัดดอลกระปงกระมอยลงตุกชื่อลงตะตุกแต่มันลงให้ดูเคลื่อนอะไรล่ะกลายเป็นลงมันดูเหรอเรื่องกูบำนองมาจ้าบนเลยเพิ่มกันนะก็มันดังได้ตันนาบจองดังซื้อเงินเชียงซ่องโยมจันเรตต่อดาวกอดที่เนี่ยมาจ้าบอลทุ่มให้กอดเมนต์เทียชลาช่วยก่อสร้างกอดพองช่วยช่วยดังจนไกลครอพองให้มายางติดช่วยใจจิตทอมมาเตรียมสอบสายเชียปิเซ่สมรมลึกนึกตะดอนลูกตาปราณบานและลูกเยตรีเทียดได้กอดบานช่วยอุปถัมภ์กันทอมมาเตรียมนี่คือกอดบานเชี่ยวประดับเทือดิใจใจต่อได้เมนต์เยตาในคางกอดนั่งโจรวมเมนต์จานขี้ต้มบานเดียบรอบชั่วโมง
ต่อตั้งที่โยมเตียเทนเตียถวีไอสอบแบบยางนั่งก็ช่วยคืนมาเมื่อนามาซิ่งสำหรับโกปีดีนั่งมาดองเจงบับมวยให้เมียนมาซิ่งทัวพริมสบดีไอโกปีไอประดาประดาก็ช่วยประทำช้างขนมกาจ่ายจ่ายนั่งก่อนนะพร้อมจังก็ช่วยจีดีนั่งใช้สอบสายไปประเทศอเมริกาตั้งการดาสวีโอซาลีโกปีกลายให้นั่งชื่นได้เงินเงินเงินสกมายนั่งได้แจ้งสัตว์แต่เมียนโกดมน้องจ้องไอศาสนาโรงเรื่องริจมร้านนั่งจ้องไอเยื่อแจ้งสลายเคลื่อนเมียนพอเป็นศาสนาบนฉลองนี้ขยมประการนาธรรมะเทวสิกได้สันนิทานจิตกระจองกลอยเมาฉลองปีมวยคืออัฐปีอันนะโยมเนี่ยเทวดานั่งธรรมะมันจ้องเฮียนสมใดปีพระเนี่ยเทวดานคลักก้อนมันเยอะปีเรื่องอัฐปีอันนั่งกัดก่อสร้างโรงมาเส้นกัดก่อสร้างไอ้ปะกุนปะกินโลกห้าวเวรุชายชายจะแต่ไงก่อนมันแล้วก็ดาวโลลูกเมียนเช่ป้อสมอาโรงมาเส้นก่อนเลยโอ้มาเส้นก่อนคอมเทอร์เลยปิ้งเพียงก่อนลังขมายิ่งหยาบใส่มาเส้นดาลังขมายิ่งปะกุนก่อนคนได้ซาดฉันก่อนในตะปักกันท่าปะกุนก่อนโรงมาเส้นก่อนจังบนเลยนะฉลองให้ไหนได้ฉลองพับฉลองทองแต่น่าฉลองไอ้พับปีนระบออันเตยระบอซ่องบัวอันนั่งโยบนไอ้เป็นในรวงมาเส้นอันในประกันอันยังนั่งหยาบได้เงินนะเอาปอนตรำไตรถัดฉลองเต้แต่เพื่อนจะรอโลกให้มาจำระเบิดโลกชันจะรออันนี้อัดเต้โอ้ยเงินนั่งดาวประหัวเรียงเชื้อโลกมันชันจะรออันนี้มาแต่อันอัดบอลนะต้นในจะรออันเท่าไอ้ที่ตะกินโลกเลยจ่อยบอลโลกก็โลกชันชันยังบานบอลนะแต่เหม็นเอาเลยเกินมาจำระเบิดก็ยังเลยอันจะชายอัดแต่มันจะยังบานบอลนั่นเหม็นจังนะเงินนะเอาเลยตะกินให้ไปชายมันชายอยู่เรื่องบานบอลเลยตบตะบอระสับแต่งลายมึงจังฉลองมวยไอ้พับปีอันเนี่ยพับปีมาชาติเยอะจังบานโซมันเนี่ยโซมันเนี่ยเศรษฐีนะโยมนะโซมันเนี่ยเศรษฐีทวีบนเนาะก่อสร้างก๊อตปีจีนอนดาวเมาะก่อสร้างก๊อตตะเกียงตะปุ่นหายก็เจงเมาะคางใครเต้เพิ่งบารมันเนี่ยเกิดได้ลุกตะดับก็ใส่กันนับเต้ก็ก่อนละปีมาทั้งก่อนในเจ้าแต่น้องดาวลุกเกี้ยบานในเบสมานังมันหลังไอ้น้องดาวเพื่อเมื่อยี่ตาเนาะคลายอันตะกุนตะตาหนึ่งมาดองตะลึกดับไส้ตะมตะดองกัดเชียงโก้ตะมตะดองดับแก้ตะมตะดองในแต่สะไทยหนึ่งอัดกรอรวยผู้ยืนอัดบนตะตำพลายชีเนียนบนเชียงเงินชีเนียกี้ใบจังได้ตามบานท่ากดนึงสลังใจเนาะโอ้กดผู้กดมวยประเทศโลกพลายตะปุ่นอันจะดับกดหนึ่งเจ้าโดนมาดับกดเต้ตะปุ่นตะบันบาดบาดงูเมาเนี่ยสกุลยุ่งสบายกดหนึ่งนะกดมาจากกดมาแล้วโชว์เตะใบเสาถ้ามันก็จังก็ถ้าดับเต้ไปแช่ตะกดตะบนนั้นเอาเงินแช่สอกแค่ตะกอดได้ของบอลนั่งบ้านไอ้กอดแต่ได้สบายก็ทำไม่เจอสบายเฮ้ยสบายบานเธอมาซาติดบานบอลมาซาติดนะไอ้เงินเมื่อยืมกับบ้านเธอจะได้ใบกอดนะเฮ้ยเป็นกับเตือนด่าวัดเป็นกับจานฉันนั่งด่าวัดตับใบเตือนเพลินแช่กับเตือนบาดตึ้งคอยกัดตกเลยเพลินแช่กับเตือนอันจานอันใบยังเหลืองบานบอลนะในกับจานอันมันลอยจะท้องแต่ยังใบใบจานดูก็แช่แช่กับเตือนลูกก็ไม่ได้บอกยืมเหลืองบานบอลนะนั่งแต่นั่งฉลองพับปีอันนะโยมพระพุทธเจ้าได้ยะฉลองในปีปีเมียนในท่าปมเป็นเจตนาตีใบเนี่ยเธอบ้องกระทายเป็นเจตนาจังใบตบเปรย์ปะเตียนในสมนาวหาวเตมลหนึ่งเอาเตียนตรีออชิยะทลาเตะเตียงจัดตังกระซาเตเตกระตรงเอากระชิยะทลาตัดทลาเท่ามนาหาวเตเอาเรื่องเขาชิยะทลาไทม์ตีบอากระตรงกระเทือนึงตะบัวเนรเลยเลยกะตรีออมาซากระตรงกระเทือนตีบจุนครูจุนสั่งจุนสมองเบตองกระวัดเตตะวัดโตอาจุนลบจุนเลียนจุนกับจุนกวาดจุนชูจุนกายจุนตึงเรียจุนตึงเรียนั้นหลังบานบ้องตรีออมาซาติดดอลลาร์เทอร์ฮาวเรนสระแรงสบายสนอนระบออันยืดเวดาจีซองซองดาจีซาติระนาซาติระนาหนึ่งไอ้ดมเต็งเจตนาตีใบนั่งในตีปีไอ้ในตีใบฉลองนี่เมียนโกดมลองมวยเพียบเกี่ยวจะเทือดบอลตะไทม์โอบามาทะยีตาเทือดระบองนั่งบานบอลมาซาให้ตันระเบงไงนั่งมันเมาไงนั่งอัดบานบอลไงบอลเมาไงนั่งบานบอลตะไทม์บานในมลโลกโสดมลบานโจบอลไทม์ตีบานเทือดเทือดเจ้าประตูโลกบานสมาเตียนซาลบานสมบัติพอเตสนาอย่างกันนะคืนจิมรานบอลนะไอ้เจ้าบานโลกทาปอนยันเจโปเดซาวกายราการาเทนั่งตามหิชันแจ้งกายราทะสกเข้าเป็นยาสักโอจิยาวเบกอสังบอลสมบอลให้เราจะเตรียมออมเงินชันเตะตรวจไทม์ไปตีดให้เราจะแจ้งบอลนั่งนอนมาเยื้อบ้านสิกระได้ซอกสิกระได้จิมรานก่อนนั่งเลยตีใบไอ้เลยตีบุญเทบอลในได้บอลฉลองในเมียนเลยท้าหยางสามกีขี้เมื่อมันเมียนบอลฉลองอัดสามกีได้ไงนั่งบาลเมียนบอลฉลองเนี่ยโอ้สันนี้มาจุดเนี่ยขมาเนี่ยบัตรบ้องจุดเนี่ยอัมเป็งเนี่ยอัมเป็งจุดเนี่ยกองไรเนี่ยกองไรจุดเนี่ยปรีเวนเนี่ยปรีเวนจุดเนี่ยซันดิวอนซันดิวอนจุดเนี่ยสาวมโนจังอาสามันก็ชุบเนี่ยก็เราเลยยังได้ยินนะก็ได้มาชุบคะแนนสามเมื่อกี้คะแนนนะเด็กกรมตะเนียนบอลฉลองสมานะยีคลากระตรงเฮาบายยีคลากระตรงเอามือตู้หรือตู้ยีคลากระตรงเอาใจยบายเชื้อคลากระตรงเอาทวายกุมเปรียคลากระตรงเอาสะดับทอตามเปรียเรียงคลื่นได้แล้วไงนั่งบ้านมาสามเมื่อกี้คะแนนพวกกระซาสนาเยอะเดือนเมียนกำลังสามเมื่อกี้จังจิกาหมอบาดจิกกระดับบะเลยใบบะสามเมื่อกี้จิกาไม่จิกัดตายบอลจังบอลฉลองนั่งเมียนในแต่ยังสามเมื่อกี้ทอในตีปรามบอลฉลองนั่งเมียนจิกใบอันหนุกรูอันหนุกรูเหรอไหมการกิเลยเลยเทวระบองไอ้เงือกอดเมนเลยอั
แล้วยิ่งเธอหายบัดกิตาทานซัวจะไรอ๋อเชียงเคยกิตาทานซัวไอ้สวมสวยเชียงบุญกิตีมือยังบ่แต่ไอ้เมินเลยกะระบ้องกิเธอรุ่นบัดเช่นกบบัดสาวสไนการมินอัดเมินเลยโจมาโจงไงนั่งเต้ากับบ้านจุดไหนที่ต้องระบ้องนั่งได้อันนี้ครัวเนี่ยจังได้ยังไม่ก็ได้กิตาเธอบ่นอัดหายเกะแข็งสอดนิดเจ้าบ้านกิตรับเอามาโจรมสามกี้ให้ในมวยเปียกขนมบอมฉลองในได้คือในจุ่มล้องตรอบตกไอ้หายยืนดังสลับไงนาด้วยยังจุ่มล้องตรอบตกไอ้หายด่าโจตุนีเกียร์เปรี้ยตกไอ้หายดึงนั่นยาวบาสอจังก่อนนกสร้างสลาทวายป้องสลาพ่อจามไอ้ทานเสือเนาะไปเป็นนั่งได้แต่ทานเสือนั่งจ้องวิ่งมาตาจีมันลูกจ้องมาเปียกทมดมกระปูให้ไปกิโกสร้างเวลาตอบไงนั่งเสือกิตกตัวเยือนเลยนะสลับได้แต่การโกนเรียนนงท้องดังแน่ท่านนั่งจังจุ่มล้องตรอบยืนตกไอ้หายไอ้ในมวยเปียกไปฉลองลงแตงเลยอ๋อเตยในโลกแกตัวสามโมหะอาสเวอันนั้นอันนั้นไงบอลฉลองปะตนมาจ้ามองเขยิมกันนะปะมวยปะมวยในเตี้ยมันดังใจมันดังคอเตยสมเกลียด